สวัสดีจ้าพี่น้อง บ่ายโมง มาพูดคุยก่อนไปรับน้องมะนานะคะ วันนี้ก็จะไปส่งอ้นน้อย เดี๋ยวพอดีน้องอ้นน้อยเฮ็ดหั้นเฮ็ดนี่ เฮ็ดเวียกเฮือนเวียกซานแล้ว อาบน้ำอาบในแล้วก็ออกไปพร้อมกันเลยนี่ รับมะนาแล้วก็เลยไปส่งเลย ส่งที่ บขส. นั่งรถทัวร์ มึงซื้อตั๋วแล้วติอ้น กี่โมง อ๋อ 6 โมงพุ้นดอกเนาะ เออ ความหมายนางอ้นน้อยนั่น ลาวเว้า เออ มนต์กับไอ้เพชรทำบ่อยากให้ไปไส ความหมายของข่อยนั่น เข้าใจบ่ บ่แม่นว่าอยากให้น้องนี่อยู่นำไปเป็นขี้ข้าเด้อ สูฟังนะ สูเอาไปคิด เพราะว่าเขาอยู่เขาก็ต้องกินต้องใช้ แม่นบ่ เออ น้องเขาอยู่ด้วยเขาก็ต้องกินต้องใช้ ค่าใช้จ่ายเขาก็ต้องมีนะ ให้อยู่ ฉันก็ให้อยู่ ความหมายน่ะคือไม่ได้งานน่ะ อยู่รอจนกว่าได้งาน แล้วจั่งไป บ่ได้ให้มาอยู่แบบถาวร ถ้าอยู่ถาวรฉันก็ไม่มีเงินให้น้อง เออ บางตัวก็พูดว่า อยากจะให้เขาอยู่นะ จ้างไหมล่ะ เงินเดือน 15,000 นะ มึงจ้างบ่ล่ะ ถ้ามึงจ้าง กูสิให้อ้นน้อยไป กูสิไปส่งเลย มึงสิจ้างบ่ เดือน 15,000 นะ มึงมีปัญญาบ่ เออ ฮะ มึงสิจ้างบ่ ถ้ากูรวยนะ สูบ่ต้องมาบอกกูดอกว่าจ้างบ่น้องนะ มันได้หลายกว่า 15,000 อีก เออ กูบ่ให้น้องกูทะเลทลายดอก กูให้เขาโลดเงินนั่น บ่ต้องจ้างอีก ถ้ากูรวยนะ เออ มึงก็จ้างเลย เดี๋ยวกูสิไปส่งให้เลย เออ ขอแต่ว่าน้องกูได้งานได้การนะ บางคนว่าจะไปอยู่ทำไม เดี๋ยวผิดตับมัน เดี๋ยวมันก็ด่า เดี๋ยวมันก็แฉ เดี๋ยวมันก็นู่นนี่นั่นอีก เออ อยู่นำคนมันก็ต้องรองรับอารมณ์คน มันก็เป็นเรื่องปกติ ต่อให้บ่อยู่นำกูไปอยู่นำคนอื่น เจ้านายคนอื่นเขาก็เว้าใส่คือกัน บ่มีดอกว่าเจ้านายบ้านใดบ่ด่าลูกน้องนะ กูนี่ผ่านประสบการณ์มาก่อนหน้านั้นแล้ว สิบอกไว้ให้ซะ รีบไปทำงานซะ อย่าไปอยู่กับผัวเมีย อันตรายมหาภัย อยู่แบบใดอันตรายมหาภัย ถ้าไอ้อ้นน้อยมันบ่อยู่นำกู สูคิดว่ามันสิค่าใช้จ่ายมันนี่เท่าใด มันไปเช่าเฮือนอยู่นะ ฮะ ไปเช่าบ้านอยู่นะ มื้อละ 300-400 บาท ห้องพัก รีสอร์ท วันละ 350 งวดจักมื้อละมันมานี่ จะกินที่ไหน จะอยู่ที่ไหน จะเอารถที่ไหนไปซื้อกับคงกับข้าว สูคิด ก่อนสูสิมาเว้าใส่กูบอกกูนะนั่นอันนี้นะ สูคิด สมองสูนั่น เออ นะ บ่แม่นสักแต่สิจะมาพูดใส่กูนะ กูกับน้องกูนะอยู่กันแบบบ่มีปัญหาหยัง เวียกเฮือนเวียกซานมีเฮ็ดเฮ็ด บ่มีเฮ็ดแล้วก็แล้ว เออ สิมาเว้าได้แนวใดว่ามึงสิจ้างอ้นน้อยเดือนละ 15,000 ก็อยู่ไปสิ มึงจ้างบ่ล่ะ ถ้ามึงจ้างกูสิไปส่งเลยเดือนละ 15,000 ขนาดสิขึ้นมาฮอดกรุงเทพฯ เขาก็ให้แค่มื้อละ 400 หนึ่ง เออ จักก็ได้สิเช่าบ้านอยู่อีก เออ เว้าบ่คิด คิดนะแม่ เว้าหยังก็ได้ ถ้ากูมีนะกูสิมาจ้างเขาเฮ็ดหยัง กูเอาให้เขาโลด กูบ่ใช้หนี้ให้เขาอีก เออ กับอันนี้คือกัน เออ ขายบ้านยังไง โดนยึดบ้านยังไง ถึงใช้หนี้ยังไม่พออีกว่าซั่น อ้าว ก็โดนยึดเนาะ กูบ่ได้ขาย ถ้ากูขายมันก็ได้เงินหลายแหละ อันนี้โดนยึด เออ ขายมันก็ขายบ่ได้เนาะ เออ สูสิว่าได้ซะ มันก็อยากได้แพงอยู่แล้วว่าเพิ่นขาย มันก็ขายบ่ได้ อยากได้แพงก็บ่ได้ พอถึงเวลามันก็โดนยึด สูสิว่าแนวใด สูสิลำไรหยังเฮือนแม่ สูสิสูมาลำไรแต่กับเฮือนกูนี่ ฮะ เออ ยึดบ้านยังไง โดนขายบ้านยังไง ใช้หนี้ไม่หมดว่าซั่น มึงอย่าทำเป็นรู้ดีหลาย เบิดบ่เบิดก็ซ่าง เรื่องของกู แม่งมันมาจ่ายซอยกูดอก บ่ได้มาเสียซอยกูดอกหนี้สินน่ะ เด้อ มันก็เรื่องของกู สูสิมาเดือดร้อนทำไม ปากขึ้นไม่ต้องไปอยู่กับผัวเมียมัน โอ้ย อีอ้นน้อยน่ะมันได้เอื้อย เป็นกูนี่ มันดีส่ำใดแล้ว สิบอกไว้ให้ เออ สิบอกให้ แม้แต่เอื้อยน้องคานกันตามมาก็ยังยาก เขาไปอยู่นำกันน่ะ ถ้าบ่มีรายได้น่ะ เออ สิคิดว่าจั่งใด เอื้อยน้องบ่แม่นว่าสิซอยกันได้ตลอด เวลา จั่งซี้ มันก็ซอย ส่ำว่าอยู่ ส่ำอยู่ อยู่อยากอยู่กิน อยู่เฮ็ดหั่นเฮ็ดนี่ เออ ถ้างานมันบ่ดี เงินมันบ่ดี ข้อยก็บ่อยากให้ไป มันเสียเวลา ความหมายของข้อยนะ เออ อยู่จนกว่ามันได้งานดีๆ คิดดีๆ ก่อนสิไป ถ้ามาก้าวขาออกจากไป อยู่เฮือนข้อยนี่ ยังว่าส่ำอยู่เฮือนเจ้าของอยู่ได้ เพราะว่ามันใกล้มุกดาหาร มันใกล้บ้าน มันใกล้ลาว อยากเมือมื้อใดก็ได้ ก็ส่ำว่าอยู่เฮือนเจ้าของอยู่ตรงนี้ค่ะ เออ ถ้าแม่นว่าได้งานอยู่มุกนี่ ถ้าก้าวออกไปฮอดกรุงเทพฯ แบบ ผู้คนหน้าตาแปลกหน้าแปลกตา ความคิดแต่ละคนก็บ่คือกัน จักเขาคิดแนวใดกับเฮา แล้วเฮาก็ระแวงไปเบิด พ้อคนหน้าใหม่ๆ บางคนถ้าโชคดีเจอคนดีก็ดีไป เรื่องน่ะ เออ พยายามสวนกันอยู่หมดมื้อ หัวกันเต็ม เออ สวนกันอยู่ อันนี้อยู่นำเอื้อยซื่อๆ ก็ยังว่ายิ้มได้หัวได้ ถ้ามึงตกไปอยู่พนักผุนหนึ่ง ถ้าเบิ่ง สิบอกให้ ความคึดฮอดลูกคึดฮอดผัวนี่มันสิเกิดขึ้นกับ แม่น ถ้าได้เจ้านายดีก็โอเค เออ ถ้าได้เจ้านายดีก็ได้ ถ้าได้เจ้านายเขาอันอยากเคร่งครัดเฮาเนี่ยก็ห่วย นอนไห้อยู่แล้วแต่ละมื้อ เลิกงานมา โอ้ย กูคึดฮอดลูกกูเด้ โอ้ย คึดฮอดบ้านเด้ สะวอยสะวอยเลย มาอยู่นำกูนี่ สิบ่ดีหม่องใด เออ ก็ให้อยู่ เป็นหยังสิอยู่บ่ได้น้องอะน้อง ถ้าว่ามัน เออ มัน เออ เฮาอยากอยู่นำเจ้าเด้อ อยู่เฮ็ดคลิปเฮ็ดหยังนำเจ้า ก็อยู่ มันสิเป็นหยัง เออ ว่าแม่นว่าเฮาสิไปใจจืดใจดำบ่ให้น้องนุ่งอยู่นำ อยากอยู่ก็อยู่ เฮาบ่ทันได้งาน เฮาอยากอยู่เด้อ มนต์ให้อยู่เฮ็ดคลิปเฮ็ดอยากเฮ็ดกินอยู่นี่นี่แหละ เออ เอื้อยน้องอยู่นำกัน อยากอยู่ก็อยู่ เขาบ่ได้ว่ามึงไปโลดเด้อ มึงไป มึงฟ้าวหางานเด้อ มึงบ่มีเงินมีคำ มึงมาอยู่มากินฟรีนำกู บ่เคยคิด เออ มีแต่ว่าเงินมึงน่ะได้มาน่ะเก็บไว้เด้อ มึงจะไปซื้อเลขเด้อ มึงเก็บไว้เด้อ มึงต้องคอยบอกจั่งซี้ เออ มาว่ากูอีกเถอะ นี่นางห่าหนึ่ง อย่าไปอยู่กับมัน เดี๋ยวพิษตับมัน เดี๋ยวมันก็ออกมาให้ เดี๋ยวออกมาด่า กูอยากด่า กูด่าโลดน้องกูน่ะ เขาบ่ได้หัวซ่ากูดอก เออ บ่แม่นสู กูอยากให้ กูให้โลด อันใดบ่ดีกูก็บอกหั่นแหละ สิไปเอาไปให้หยัง บ่แม่นเด็กน้อยอดน้อย มันคนใหญ่ คนลูกสองแหละ อายุ 30 กว่าปีแล้ว บ่แม่นเด็กน้อย เออ คือบักคิงมันมาอยู่นำข่อย มันเป็นเด็กน้อยอะนะ เพราะว่าเด็กน้อยมันก็บ่แม่นนะ หำมอยเลย เออ ความคิดเด็กน้อยอายุ 17 ปี 18 ปี กับความคิดของคน 30 กว่าปีเนี่ยมันต่างกันได๋พี่น้อง เออ บ่แม่นสูสิมาเว้าว่ากูนี่ ผู้ใดมาอยู่นำก็อยู่บ่ได้ ผู้ใดมาอยู่นำก็อยู่บ่ได้ การที่อยู่บ่ได้ คือมันทำโตมันเอง มันทำตัวให้กูเว้ามันเอง ว่าผู้หลานมาอยู่นำน่ะ เออ มันก็อยู่บ่ได้ เออ เพราะมันทำตัวไม่น่ารัก สูเข้าใจบ่ หนีเล่นกันค่ำกลางคืน ไปข้ามมื้อข้ามคืน บอกปานใดอย่าไป บัดแฮ่งลักไป ถ้าเป็นสูน่ะติ สูสิคิดได้ ถ้าเป็นสู เออ ถ้าเป็นคนอื่นน่ะติ เขาบ่ให้เข้าเฮือน โยนกระเป๋ามันออกนอกฮั้วเลย มันมาว่ากูบ่ดีอีก ว่ากูรังแกหลานอีก เบ้อ มีการไปแจ้งผู้นั้นแจ้งหน่วยงานว่ากูรังแกหลานว่าซั่น อีพวกสมองหมาเอ้ย คิดได้จังใด มาอยู่นำกูนี่กินฟรี อยู่ฟรี ได้เงิน ยังบ่มักดีอยู่ ไปอยู่นำคนอื่นกับ งานคืองานนะ บ่มีเวลามานั่งนอนดอก กูสิบอกไว้ให้ เลิกงานเลยจั่งเป็นเวลาของเจ้าของ บ่มีดอกสิมานั่งขาขึ้นห้างเล่นมือถือนะ เออ ถ้ามาอยู่นำกูนี่เป็นขี้ข้า ไปอยู่นำคนอื่นสิบ่เป็นขี้ข้าบ่ นี่นะคือนางอ้นนี่ เขาจ้างมื้อละ 400 นี่ เออ สิไปนอนเล่นมือถือ นอนกลนก้าก้าคือแนวนี้หาสิได้บ่ จ้างก็บ่ได้ เว้าหยังหาคิด บ่แม่นสักแต่จะคอมเมนต์เอามันว่าเจ้าของนี่พูดดีทำดี โอ้ย คนเฮาอันใดบ่ดี อันใดดีก็แนะนำกัน มันสิเป็นอีหยัง เห็นกูเป็นปากแจ๊กๆๆๆๆแบบนี้ฮะ เออ ถ้ากูขี้ถี่น้องขี้ถี่นุ่งก็จ้าง กูบ่พาไปกินดอก อาหารอยู่ไสก็ได้ เออ เงินทั้งนั้น น้ำมันรถกูแล่นเป็น 100 โล กูยังบ่ได้สนใจ เออ มาว่ากูบ่ดีว่าซั่น เออ ขาอ้นน้อยมันอยู่นำข่อย ก็ว่ามันกินฟรีอยู่ฟรี บัดเว้าใส่มัน บัดมันสิอยู่นำข่อยก็ว่าผัวเมียข่อยบ่ดี อยู่นำมัน รถแบ่งอยู่สองพรรคสองฝ่ายอยู่ เอฟซีก็ได้ อันนั้นก็บ่ดี ถ้ามันมาอยู่นำก็เว้า มันเป็นของฟรี อีช้างชอบ ว่าซั่น เว้าใส่มันอีก น้องเขาอยู่นำเขาก็อึดอัด เอามนเอ้ย เขาเว้าให้เฮา เฮาเลยเสียมกเสียใจ นี่แหละสูน่ะ เขาเอิ้นว่าเฮ็ดความแตกแยกให้พี่ให้น้องเขา ทั้งๆที่พี่น้องเขาเนี่ยบ่ได้เดือดร้อนอีหยัง เขาบ่ได้เดือดร้อนหยังพี่น้องเขานะ เขาอยู่นำกันได้ เลี้ยงกันได้ ค่ารถค่าลางน่ะนะ ข้อยก็ซอยเล็กน้อยๆ ส่ำข้อยให้แหละ คือเว้าแล้วภาระข้อย แม่นข้อยมีเงินข้อยก็ให้ส่ำข้อยให้ได้ ข้อยสิให้หลวงให้หลายข้อยก็ให้บ่ได้ ลูกข้อยก็ต้องกินต้องใช้ มานากลับจากโรงเรียนกับขนมมันน่ะเข้าเซเว่นละ 100 200 แล้วแต่ละมื้อ ข้อยซื้อให้ได้ ลูกข้อยอยากได้หยังข้อยซื้อให้ได้ ลูกผู้เดียว บ่แม่นว่าตามใจลูกนู่นนี่นั่นก็แล้วแต่ ไผสิเว้าหยังก็แล้วแต่ ลูกกู กูแพง กูฮัก กูมีผู้เดียว กูอยากซื้อหยังให้มัน กูส่ำกูซื้อได้ กูก็ซื้อ เดี๋ยวนี้หาดีแล้ว เดี๋ยวนี้หาของเล่นของหยังบ่ค่อยเอาแล้ว ข้าวต้มขนมก็หยิบเอาสองสามอัน ใครจะว่าของเล่นน่ะบ่เอาแล้ว เดี๋ยวนี้ค่ะ แม่บอกว่าบ่ บ่ ก็คือบ่เอาแล้ว ลูกข้อยนะ ส่ำของกินน่ะมันอยากกินน่ะ มันเอาโลด เว้าหยังบ่คิดพวกนี้ค่ะ ไปละพี่น้องเอ้ย สิว่าอาบน้ำก่อน